మన గుంటూరు ప్రజలకు నమస్తే అండి. మనం ఆల్రెడీ వెజ్, నాన్ వెజ్ పికిల్స్, ఫుడ్ డెలివరీ, స్నాక్స్ బిజినెస్లో ఆఫ్లైన్ సర్వీస్ ఇస్తున్నాము. మన ఓల్డ్ కస్టమర్స్ కోరిక మేరకు ఇప్పుడు ఆన్లైన్లో కూడా మన ఫుడ్ టేస్ట్, మన గుంటూరు వెరైటీస్ ఆ టేస్ట్ చూపించాలనే ఉద్దేశంతో కిచెన్ ఎక్స్ప్రెస్ అనే యూట్యూబ్ ఛానల్ అండ్ ఇన్స్టా పేజ్తో మీ ముందుకు వస్తున్నాము. గుంటూరు అంటేనే మిర్చి అండ్ గోంగూర, నాటుకోడి అండ్ పండగలకు అరిసెలు, ఇలా సో మెనీ వెరైటీస్ ఆఫ్ గుంటూరు స్పెషల్స్తో ఈరోజు ఈ వీడియోలో ఒక ఫేమస్ వంటతో మీ ముందుకు వచ్చాము. ఇక పైన కూడా ఎన్నో వెరైటీస్ చేస్తాము. మీరు ఆఫ్లైన్లో మమ్మల్ని ఎలా అయితే సపోర్ట్ చేశారో ఆన్లైన్లో కూడా అంతే సక్సెస్ చేస్తారని, కిచెన్ ఎక్స్ప్రెస్ని సపోర్ట్ చేస్తారని ఆశిస్తూ ఈ వీడియో. థ్యాంక్ యూ.